पानी दे दो उसको पानी दे दो भाई उसको पानी दे दो पकड़ो पकड़ो उसको पकड़ो नीचे कर दो भाई भाई नीचे सीट मारा करो पानी मत डालो माथा में पानी डालो ওই কাকানি মাছ ধরো না কাকানি মাছ ধরা পারেন না তো হাওয়া বাতাস লাগবো কাকানি মাছ ধরো না তো হাওয়া পারেন না ভাত ওই মাথার মধ্যে কোন না পানি দি বড় পানি জানলা কেন নাও বাতাস হবে যখন বাতাস